হকলে আমারে মানে, মাইনষে আমারে কয় মানে না। অউ মাইনষর মাঝে মূর্তি পূজা, পাথর পূজা, গাছর পূজা, আর কুনুখানো পূজা পূজা নাই। পূজা মাইনষর আছে, মূর্তি কে বানায়? হাছা নায়? আচ্ছা বাবু, টাউনো যেনে দোকান দিরায়, ব্যবসা কররায়। আমরা ছোট আছলাম বা, অইও ব্যবসা অইলো। কাপড় বিকছে না নি বা? তে অনে যেনে মূর্তি আনি থইলায়, ফুড়ি এগু বানাইয়া, ফুয়া এগু বানাইয়া। অউ যে শিরকে আকবর কররায়, অতা ব্যবসা কররায় না শিরিক কররায়? আপনার কুটুম থাকলে, আত্মীয় থাকলে, নিজে বুঝাইবায় যে, "ভাই, ওটা লামা, রিজকর মালিক আল্লাহ না মূর্তি? ইনো কিতা দেখাইলায়?" রূপ দেখিয়া কুল বিনাশী ভুলিস না কখনে গো, দেখে যা বৃন্দাবনে। আমি মুসলমানর ফুয়া, ই মূর্তি কেনে আনবায় কেনে? নবী আইছইন মূর্তি মিটাইবার দায় না মূর্তি রাখবার দায়? মিটাইবার দায়। মুসলমানর ছেলে ব্যবসার বাণিজ্যর মাঝে আইনা মূর্তি হারায়, ফুয়ারে শার্ট পিন্দায়, ফুড়িরে শার্ট পিন্দায়, তামশা কররায় নি ইতা। কিতা কথা করতায় বা? হকল মিছা হকল গুমো। ইতা মাতো কেউ নাই। দেশ সয়লাব, সুদে, ঘুষে, মূর্তিতে। ইসলাম কই রইলো? সত্যের আলো নিবিয়া গিয়াছে, জোনাকির আলো ক্ষীণ। ইসলাম সে তো পরশমানির, দিনে দিনে বিমলিন। আমরার সে ইনসাফ আছে নি? আল্লায় ফরমাইছলা, "আলাস্তু বিরাব্বিকুম?" আমি কি তোরার আল্লাহ নায়? আমরা সবে কইয়া আইছলাম, "ক্বালু বালা", তুমি অবশ্যই আমরার আল্লাহ অইবায়, আর দুনিয়াত গেলে তুমি আমরার গুলাম পাইবায়। জমিনো আওয়ার পরে আল্লাহ কুথায়, আমরা কুথায়? কও চাই, ইনসাফ আছে নি বা? ইনসাফ নাই। হিনো কইলাম আল্লারে আল্লাহ মানতাম, জমিনো আইয়া আমি আমার কথা চলরাম, আমি আমার কথা চলরাম। ওটা কিতা কররাম আমরা? এরলাগি মনে যা চায়, ইটার নাম ধর্ম নায়। মনে যা চায়, খালি বাদ কাম চায়। অউ তো মনে চাইছে, আইনা হারাইছে মূর্তি দোকানো, হারাইয়া অউ বেচের। কিতা বেচরায়? রিজকর মালিক আল্লাহ। রিজক কে দিবা? না মূর্তি দিবো? ই আপনে তামশা কররায় যেনে, আল্লায় কয়, "উমর, এ উমর, যদি তোরা আল্লারে ভরসা বানাইলতায়, পশু পাখিয়ে যেলা খায়, তোরা অলা খাইতায়।" কে কইরা? রসুলুল্লায়। "এ উমর, তোরা যদি আল্লারে পুরা পুরা ভরসা করিলতায়, পশু পাখিয়ে যেলা খাবার খায়, তোরা অলা খাইতায়, খেত কামারও দরকার নাই, তোরা কিন্তু তোরা নায়।" একটা পশু শূন্য পেটে বাসা ছাড়িয়া যায়, সন্ধ্যার আগে পেট ভরিয়া বাসাত আয়। একটা হাপ শূন্য পেটে তার গর্ত থাকি বারাইয়া যায়, সমগ্র দিন ঘুরাইয়া পেট ভরিয়া বাসাত আইয়া হামায়। আচ্ছা, পশুর কুনু ঋণ আছে নি? খরচ আছে নি? আমার নু ভাই বিদেশ, জাগাও আছে, দোকানও আছে, এরপরে আমার অভাব আছে, অভাব মিটে না। অউ কিতার দায়? বুলে, আমরা যেলা ভরসা করি, ইলা ভরসা আর কেউ করে না। আমরা খালি কই আমার অগু লন্ডন, হগু সৌদি আরব, জাগা আছে 10 কিয়ার, আমরা অতা তুকাই। আমরা ব্যক্তি বিশ্বাস করিলাই। আর পাখি অকলে, পশু অকলে, তারা আল্লাহ বিশ্বাস করিলায়। মালিক, তুমি দিলে খাইতাম, আমার আর কুন্তা নাই। অউ যে ভরসা করছে, অউ ভরসায় তারা বিনা পরিশ্রমে তারা খাইয়া গেছে। কাহারও একটা পাখিয়ে কইছে নি, "আমি উপাসে মরি যিরাম, আমারে টেকা খরচ দেও।" মানুষে কয়, "রে বা, আমারে টেকা খরচ দেও, আমার বড় সমস্যা।" হাজিরিন, ওমান ইয়াতাওয়াক্কাল আলাল্লাহ ফাহুয়া হাসবুহু। যে মানুষে আল্লারে ভরসা বানায়, স্বয়ং আল্লাহ তার জন্য যথেষ্ট হইয়া যায়। আল্লাহ যদি আমার যথেষ্ট হইয়া যায়, হাসবি আল্লাহ ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। যদি আল্লাহ আমার যথেষ্ট হইয়া যায়, তে দুনিয়াত তো যত বড় সমস্যা আয়, কুনু সমস্যা সমস্যা নায়। অউ মাগরিব পরে আমরা পড়লাম তিনবার, বিসমিল্লাহিল্লাযী লা ইয়াদুররু মাআসমিহি শাইউন ফিল আরদ ওয়ালা ফিস সামা ওয়া হুয়াস সামিউল আলিম। যে মানুষর অন্তর আত্মারে আল্লার লগে সংযুক্ত করিলায়, আসমান জমিনো এমন কুনু ক্ষতি নাই, তার ক্ষতি করতে পারবায়। আসমানর ভিতরে, জমিনর ভিতরে এমন কেউ নাই, তার ক্ষতি করতে পারবায়, যে মানুষে আল্লারে বিশ্বাস করিলায়। হাজিরিন, অউ যে শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি আলাইহি সিলেট জমিনো আয়, আপনার আমার সাহসে আইছইন নি? না, আল্লার সাহসে। ছাড়িয়া বাড়ি নাহি আর ঘর, কে আছে আমার করিবে খবর তুমি বিনে। শাহজালাল যে সময় সিলেট আইছইন, আইবার আগে হনউ কইলছইন, "উফাউইদু আমরি ইলাল্লাহ, ইন্নাল্লাহা বাসিরুম বিল ইবাদ।" আল্লাহ, আমার তন মন ধন লইয়া তুমি মুনিবর কুদরতর কদমো আত্মসমর্পণ করলাম। আমার সৈন্য নাই, আমার কামান নাই, আমার মানুষও নাই। আমি যাইরাম হিন্দুস্তান তুমার নবীর ধর্ম প্রচার করার দায়। যদি আমার কাজে কথায় মিল অইয়া যায়, তুমি তুমার দয়াগুণে আমারে সাইয্য করবায়। وكان حقا علينا نصر المؤمنين। আল্লায় ফরমাইন, যে মমিনে আমি আল্লারে বিশ্বাস করিলায়, ই মানুষটারে সাইয্য করা আমি আল্লার দায়িত্ব অইয়া যায়। অউ ভিনদেশি ভাষা লইয়া ভিনদেশি মাইনষরে আইয়া মোকাবিলা করা, ইটা সুজা কথা নি বা? কই ইয়মন আর কই বাংলাদেশ। কারণ শাহজালালে গৌড় গোবিন্দর ভাষা জানইন না, আর গৌড় গোবিন্দও আরবি বুঝইন না, না বুঝইন? ভিনদেশি ভাষা লইয়া ভিনদেশি মাইনষর লগে আইয়া ক্ষমতা খাটানি সুজা নায়। অউ শাহজালালে কইরা, "আল্লাহ, আমার বারুদ নাই, গুলা নাই, কামান নাই, মানুষ নাই, শক্তি নাই, তবে রে মালিক, তুমার দেওয়া যে ইমানর কামান আমার ভিতরে দাগাইয়া দিলায়, লা ইলাহা ইল্লাল্লাহু মুহাম্মদ রাসূলুল্লাহ, এই কামানর মোকাবিলা করনেওয়ালা কুনু কামান দুনিয়াত নাই। যদি তুমি সত্য অইবায়, তুমি আল্লায় মোরে রক্ষা করবায়। যদি তুমি সত্য অইবায়, তুমি মোরে রক্ষা করবায়। আমার জান যাইতে পারে, আমি সিলেট ছাড়তাম নায়, তবে আমি তুমারে ভরসা বানাইয়া আইছি সিলেট বায়। সিলেট আমার বাবার বাড়ি নায়, মামার বাড়ি নায়, শ্বশুর বাড়ি নায়, আপন বলতে আমার কেউ নাই। আমি আইছি শুধুমাত্র তুমার ভরসায়। আর তুমি ফরমাইছো, যে তুমারে ভরসা বানায়, স্বয়ং আল্লাহ এই মানুষর জন্য তুমি যথেষ্ট অইযিবায়। আমি তুমারে ভরসা বানাইয়া পাড়ি ধরছি হিন্দুস্তান বায়।" অউ যে ভরসা বানাইছইন, অখানরে কবুল কইরা আল্লায় অউ দিনই তানরে বেলায়তের মালিক বানাইয়া দিন দুনিয়ার সম্মান দান করিলছইন।